세하. 오늘은 며칠이니? 오늘은요 1월 17일 9시입니다 원래 7시에 일어났는데 뭐 편집하고 뭐 이러느라고 늦어버렸어요. 유튜브를 그만둬야 될 것 같습니다. 콜 나오는지 보고 업무 시작하도록 하겠습니다. 이따가 11시까지만 돌고, 지난번에 해보니까 11시부터 콜이 없더라고요. 일요일 기준으로. 오늘도 아마 그럴 거기 때문에 특별한 일 없으면 11시부터 12시까지는 순대국밥 먹으러 가겠습니다. 가시죠. 네, 지금 10시 59분이고요. 화면에는 안 나오겠지만 여기는 쌈각지역입니다. 아까 첫콜 상곡에 내려드리고 상곡에서 신라호텔 오시는 분이 계셔가지고 아까 한 10시 한 50분쯤에 여기 서울에 도착했거든요. 지금 개항으로 나가고 있는데 나가는데 1시간 걸립니다. 그러면은 저는 9시부터 해가지고 지금 52,300원 했으니까 또 시간당 2만원이 안 나오죠. 네, 지금 시각은 1시 20. 야, 원효대교 넘어간다. 나 콜 안 주니? 귀로 콜 줘야지. 원효대교, 원효 법사님이 원광법사, 원효대사, 원효대사님이 만드신 다리 아닙니까? 나 불교인데. 종교 얘기하면 안 되나요? 아니, 지금 서울에서 인천 넘어가는데 기록콜을 안 주시면은 저한테 무슨 의미가 있습니까, 형님? 콜 좀 주십시오. 내가 뭐 한강 구경하러 여기 서울 왔어요? 아이고, 저분은 왜 저래? 아이고 형님 오토바이. 아이고, 어떡해. 퀵 하시는 분이신가 보다. 아니, 기록콜 좀 주세요. 내가 여기 뭐 지금 뭐 63빌딩이랑 이거 여기 뭐 여의도 공원 구경하러 온 것도 아니잖아. 콜 좀 주세요, 제발. 제발요. 안 주네. 이럴 때는 그냥 뒤도 돌아보지 말고 졸라 빨리 복귀하는 게 상책. 달려버려. 안 주면 달려버려. 잘 있어라 서울. 또 왔더니 역시나 지겹고 짜증나는 동네. 안 오는 게 답입니다. 진짜 안 올 수가 없어서 문제지. 마포대교는 무너졌냐 이 새끼야. 자, 이제 저는 인천으로 그냥 들어가게 됐네요. 섭섭하네. 지금 11시 24분인데 목동이거든요. 여기 목동에서 인천 가는 분 가끔 있었는데 오늘 안 계시네. 머리를 2대8로 바꿀까봐. 어차피 뭐 내가 세장가 갈 것도 아니고 완전 그냥 옛날 그 청춘 드라마 그 전원일기 느낌으로 이 컨셉으로 가는 거야. 제가 너무 정상도 아니면서 정상인 척 하면서 이렇게 유튜브를 하니까 사람들이 구독을 안 하는 것 같아. 원래 모습대로. 생긴 대로 하겠습니다. 승질도 막 내고 욕도 막 하고 손님이랑 막 싸우고 네가 잘했니 내가 잘했니 네가 핸들 돌려라 막 그러면서. 그러면 안 되겠지? 오목교역. 이번 역은 오목교역입니다. 내리시는 문은 오른쪽입니다.
This stop is 오목교역. 오목교역. The doors on your right. 잠시 후 오른쪽 남한학교 오목교역. 오목교역이です. 리셔서 판사 오목교잘. 후, 서울. 여기 목동 아시죠? 도로 엄청 복잡해가지고 우회전 착각해서 들어가면 우회전 못하고 직진해야 되는 거. 직진해야 되는데 우회전 잘못 들어가면 우회전 뺑뺑이 돌아야 되는 그 동네입니다. 목동 여기 13단지인가 뭐 아마 거기 싶은데. 저는 청소도 목동은 안 와요. 아, 너무 힘들어 여기. 자, 야, 이제 여기서 우측으로 가버리면 이제 신월인데 앞에 버스 형님이 계셔가지고. 예전에 지하철 타고 다닐 때 진짜 그 안내방송 맨날 재밌게 들었는데, 이번 역은 시청역입니다. 내리시는 문은 왼쪽입니다. This stop is 시청 다음 안내까지 Station. 직진입니다. The doors on your left. 남한학교 시청역이です. 늦어서 빠져서 판다. 시청잘. 김포 끄고駅です. 넘어갑니다. 계양 쪽으로. 콜 안 줍니다 지금. 날 죽이려고. 이 카카오가 날 죽이려고 지금 아무것도 안 주는 거야 지금. 귀로 하다가 콜 받았습니다. 목동인데 역시 목동이야. 약속의 목동 아가씨 어디 계신가요? 아니 손님 말고 노래, 그런 노래가 있어. 목동 아가씨라고. 손님 모셔보도록 하겠습니다. 우회전입니다. 역시 좌회전입니다. 신월동. 목동이 아니었구나. 신월동이었구나. 11시 48분이고요 귀로 콜은 아니고 반콜. 반콜 해서 왼쪽으로 주행하세요. 왔어요. 아이고 버스. 흐그는다. 아유. 자, 김포 끄거에서 뭐 또 나올 일이 없기 때문에 저는 나갑니다. 저는 대기하지 않습니다. 그냥 나갑니다. 약 300m 앞 교관말을 잘 듣습니다. 우측으로 나갑니다. 우회전합니다. 파지합니다. 핸들 파지합니다. 왼쪽 차 확인합니다. 양보합니다. 라고? 아이고 힘들다. 낙수야. 사는 게 이렇게 힘들다. 뒤에 또 오토바이 형님이 붙었다. 먼저 보내주고 싶다. 근데 길이 하나다. 낙수야. 가세요. 경로로 안내합니다. 먼저 가세요. 난 정말 그냥 나가질 못하네. 롯데 호텔까지 와봤는데 잠시 후 아무도 안 계신가요? 나가야 되겠다. 안 되겠다. 잠시 후 롯데껌이라면 역시 롯데껌. 고강차도 스피아민트. 근데 저는 껌 아카시아 좋아하는데. 그리고
요즘은 와우껌 씹어요. 롯데 다니신 분들은 아마 제 마음 이해하실 거예요. 왜 그런지. 자, 얼른 계양으로 넘어가든 뭐 청라로 넘어가든 넘어가 보도록 하겠습니다. 세하. 네, 지금 시각은 8시고요 189,000원 했습니다. 아까 김포 구례에 갔었는데 거기서 여기 검단 넘어오시는 분 태워서 왔고, 지금 방금 또 콜을 받았는데 마곡 콜이 들어온 것 같아요. 도착지가 마곡인 것 같은데 가보도록 하겠습니다. 콜이 바로바로 붙네요. 오늘은 나 밀어주는 날인가 오늘? 아, 갑시다. 괜히 또 말이 씨댄다. 네, 여기는 마곡이죠. 마곡. 자, 지금 8시 42분이고요 21만 3,800원. 지금 업무 시작한 지는 12시간 정도 됐는데 중간에 밥도 먹었고 뭐 가스 넣었고 먹방도 찍었고 세차도 하고 해서 이리저리 뭐 한 1시간 정도 휴식했기 때문에 뭐 11시간 정도 근무했다고 보면 되겠습니다. 시간당 2만원은 아직 안 나오죠. 자, 얼른 계양으로 넘어가서 좋은 시간 보내보도록 하겠습니다. Arizona skies burning in your eyes. You look at me and baby wanna catch on fire this way. 와, 형님들 섭섭합니다 정말. 에? 이제까지 저 빼놓고 이렇게 꿀을 드시고 계셨던 거예요? 저 이제 알아버렸어요. 형님들이 어디서 꿀을 드시는지, 목적지 주변입니다. 꿀통이 어디서 나오는지 다 알아버렸단 말입니다. 제가 아까 청라에서 이렇게 나오는데 거기 앞에 그 햄버거 가게 있잖아요. 거기도 꿀통이었고, 그 맞나? 성남고가 가기 전에 거기 편의점 있는데 거기도 꿀통이었고, 거기서 청라 이름만 청라 빌라 거기 모셔다 드리고 다시 거기로 복귀했죠. 꿀 빨려고. 딱 갔는데 카카오가 콜을 안 주더라고요. 그래서 기다리고 있었는데 어떤 길손님께서 타셨어요. 잠시 후 목적지 주변입니다. 그래서 지금 여기가 어디냐? 주안입니다. 주안 아세요? 주안? 아, 여기 되게 거친 동네라서 잘못하면 시비 붙는데, 여기 그 유명한 백악관 나이트 클럽이 있죠. 그래서 여기 앞에서 한번 좀 대기를 해볼까 합니다. 아, 이 카카오 콜이 너무 안 올리니까 어쩔 수 없이 저도 길손님을 아, 저 길손님 진짜 학을 뗐거든요. 진짜 서울에서. 야, 근데 나이트클럽 앞에도 손님이 없다. 와. 야, 와, 여기 형님들 막, 와, 줄을 막 줄줄 사탕으로 서 있어. 와, 정말. 와, 바로 건너편에서 지금, 와, 형님들 줄대기 하고 계셨구나. 와, 나이트 사람 많네. 와, 남자들은 막 무더기로 있고, 여자분들은 별로 없네. 어딜 가나 여자는 부족해. 야, 근데 백악관 나이트가 저는 말로만 들었지, 야, 이렇게 사람이 많구나. 저는 입밴 당하겠죠. 가본 적이 없는데. 제 이 왁구가 쓰레기라. 알림, 남녀 만 30세 미만
복장 불량자 만취자는 출입을 금합니다. 내가 하고 싶은 얘기다. 만취자는 탑승을 금합니다. 하기사 요즘에는 이렇게 길에 돌아다니다 보면은 그 조그마한 트럭 위에다가 그 나이트클럽 이렇게 홍보하는 그런 그거 있잖아요. 그것도 요즘은 잘 없는 것 같아. 와, 이 건너편에, 와, 형님들, 와, 여기 앞에 다 계셨던 거예요? 얼른 도망쳐야 되겠다. 여기 안 돼. 여기 있다가는 뭐 뼈도 못 추리겠는데. 아닌 것 같고. 어디로 가야 되죠? 저 같은 초보는. 일단 주안으로 나오기는 했는데, 저기 지금 비틀거리는 아저씨가 한 분 계시거든요. 안 될 것 같고. 어디로 가야 되나? 수요지도는 저는 요즘에 수요지도 거의 안 보거든요. 거의 뭐 믿을 게 못 된다 싶어가지고. 지금 매출 말씀 안 드렸네. 27만 8,800원 했고요. 지금 12시 7분입니다. 저희 회사는 그 마감을 한번 쳐줘야 되거든요. 마감 치기 전에 한번 보시죠. 보시면은 12시 8분 27만 8,800원. 일단 퇴근 처리를 한번 하고, 네, 맞죠? 평소인세. 와, 길다. 한번 하고, 퇴근 처리하고, 완료되었습니다. 다시 출근을 끊어야 되는데, 요거는 비밀. 네. 오늘 일 수익금은 빵원입니다. 12시에 나왔습니다. 라고 뻥을 치는 거지. 지금 27만 8,800원을 했기 때문에 이제 22,000원만 더하면 집에 갈 수 있거든요. 어디 가서 꿀을 빨아야 되나. 이제 또 마의 12시인데 주안 참 오기 싫은 동네긴 한데 와버렸네요. 일단 30할 때까지 어떻게든 버텨보겠습니다. 네, 지금 12시 31분이고요 제가 마감을 27만 8,800원으로 했죠 아까. 그래서 22,000원을 더하면 되는데 14,000원을 방금 했어요. 주안에서 여기 부계 쪽으로 왔습니다. 그래서 이제는 얼마지? 기억이 안 나네. 그러니까 봐야 될 것 같아. 금붕어가 돼버렸어. 27만 22,000원이니까 이제 8,000원만 더하면 퇴근이네요. 부계니까 부평역 쪽으로, 아이고, 부평역 쪽으로 한번 떨어진 건가 이게? 이게 왜 떨어지지? 아이고, 이게 약해서 이제 또 떨어지네요. 부평역 쪽으로 가서 저기 간석오거리 쪽 이런 쪽으로 나가시는 분 있으면 저희 집을 딱 맞거든요. 없겠죠? 일단 여기 있으면 안 되고 부평역 앞쪽도 좀 별로긴 한데 어쨌든 그래도 뭐 한 분은 있겠지. 아무리 부평이 죽었다고 하더라도 한 분은 있겠지. 자, 마감 콜 치러 가보도록 하겠습니다. 카카오야 콜 안 주니? 동네가 엄청 좁네요. 자, 가보도록 하겠습니다. 네, 역시 부평 죽지 않았습니다. 제가 지금 부평역 쪽으로 가는 도중에 백콜이 떴어요. 방금 있던 자리에서 거의 뭐 한 10m? 근데 지금 넘어와 버려가지고 돌려서 픽업 가도록 하겠습니다. 또 도착지가
부평역 쪽이시더라고요. 지금 슈퍼 할증 시간이라서 세차로로 주행하세요. 충분히 8,000원 채울 수 있을 것 같거든요. 애매하게 또 뭐 7,600원만 아니면은 오늘 목표하고 집에 갈 수 있기 때문에 취소만 안 하시면 인천은 또 취소가 많더라고요. 그래서 제가 생각을 해보니까 이게 인천은 택시가 남아 돌고 서울처럼 막 안 잡히고 하는 게 아니다 보니까 새로운 경로 내가 콜을 부르고 택시가 막 안 와. 그래서 기다리고 있는데 길 지나가는 택시가 있으면은 그냥 그걸 타버리고 콜 부른 걸 취소해버리는 거지. 그게 참 비인간적이긴 한데, 그러면은 그 콜 보고 달려간 기사님은 뭐가 되냐고. 근데 좀 기다리기가 힘들어서 취소하는 경우가 많은 것 같습니다. 사실은 그러면은 안 되죠. 위약금이 없다 보니까 이제 어쨌든 손님 입장에서는 그냥 내가 급해서 불렀는데 뭐 다른 길에 뭐 놀린 게 택시 그러다 보니까 이분은 다행히 취소는 안 하셨네요. 여기도 택시가 아까 한두 대 지나가시는 것 같았는데 일단 픽업해 보도록 하겠습니다. 아마 여기 건너편인 것 같아요. 도착하시는 데가 아마 퇴근하시는 것 같습니다. 굽네치킨인 거 보니까 픽업할게요. 와, 형님들 대박. 와. 제 마지막에 받은 콜 있잖아요. 저는 북에서 부평 가는 건 줄 알았거든요. 그 명칭이 딱 그 동네에 있는 그 오피스텔 이름이었어요. 물론 뭐 이편한 얘기는 하지만 여기 일산입니다. 와, 와, 마지막 콜을 일산을 던지네. 와. 아, 물론 제가 그 자리에 있었겠죠. 예. 제가 있었겠죠. 있어서 던졌겠죠. 와. 일단은 보시면 보이시나요? 아유, 잘 안 보이는구나. 63,700원 더 했고요. 아까 원래 여기 잠깐만 차를 빼자. 아까 원래 원래 전표가 어디였지? 원래 제가 한 건 남겨놓고 2건 남겨놓고 278,800원 이었거든요. 그러면은 오늘 총 계산해보면 63,700원 342,500원이 오늘 매출이 갑자기 이렇게 돼버렸어요. 뭐 매출은 매출인데 와, 마지막을 이렇게 일산에다가 갖다 박는 거는 아니 뭐 안 준 것보다는 나은데 좀 거시기 하네요. 경로 안내를 시작합니다. 어우, 집에 가는데 지금 40분 걸립니다. 집까지. 미치겠다. 아, 오는데 잠와서 혼났어요, 진짜. 와, 큰일 날 뻔했어요, 진짜. 하기사 제가 9시부터 오늘 근무했으니까 중간에 1시간 쉬었다고 해도
9시부터 9시까지 하면 12시간. 지금 1시 반이니까 4시간 반 더 하면, 맞나? 16시간 반을 지금 운전한 거잖아요, 지금. 와. 1시간 빼면 15시간 반이네. 일단 인증하도록 하겠습니다. 이게 오늘 제가 매출한 겁니다. 34만 2,500원. 상세 인쇄를 하고요. 건수가 인천 넘어오고는 건수가 진짜 많았는데 오늘은 긴 걸 많이 타서 23건. 이게 그죠? 23건 됐고, 원래는 통행료가 또 있었는데 일단 퇴근 눌러줄게요. 완료되었습니다. 잠깐만. 2시 33분이고요 송도인데, 송도도 그냥 송도 아니고 제일 끝. 여기 앞에 나가면은, 이쪽으로 나가면은 저쪽인가? 태평양. 오는데 너무 잠이 왔습니다, 진짜. 영업은 그만 할 거고요. 여기서 잠깐 좀 한 30분이라도 눈을 붙이고 가야 될 것 같아요. 제가 원래 일산에서 그냥 집으로 가려고 했는데, 가양역에서 여기 송도 오시는 분 호출 받고 이랬고요. 총 수입은 38만 5,400원 되겠네요. 지금 시각이 2시 34분이니까 9시간 9시 12시간 15시간 17시간 반 1시간 반 16시간 30분 정도 운영했습니다. 힘들어. 근데 안전운전 하십시오, 진짜. 네. 세하. 네, 운전 어떻드노? 이제는 집에 가야 됩니다. 지금 6시 5분이거든요. 6시 5분이면은 제가 어제 9시에 출근을 했잖아요. 그죠? 잠깐만. 여기가 아마 부평 5동일 겁니다. 한석규입니다. 9시부터 9시까지면은 12시간. 그 다음에 다시 9시부터 6시까지 하면은 애매하게 오네, 차가. 건너편에 오토바이 때문에 타이밍을 좀 놓쳤네요. 여기는 신호가 없어요. 신호 없고 그냥 통과하는 도로라서. 여기 또 앞에 순대국밥집이 있네. 잠시 후 항상 이 시간만 되면은 머리 회전이 좀 안 되는 것 같아요. 6시부터 9시부터 9시까지 12시간. 그 다음에 다시 9시부터 6시까지. 지금 6시니까 3시간에 9시간 21시간. 실제로는 어제 출근해서 3시부터 한 4시까지 밥 먹고 뭐 가스 넣고 뭐 그러니까 1시간 빼면 20시간 근무한 거네요.
네, 집에 도착했고요. 20시간 일해서 지금 저희 미터기가 중간에 막 정산도 있고 막 이래가지고 제가 뽑았어요. 그냥 요렇게 됐습니다. 딱 40 정도 되는 것 같아요. 20시간 40만원. 하려고 한 건 아니고 하다 보니까 그렇게 돼버렸네요. 전 집에 들어가서 좀 자고, 원래 이렇게까지 늦게까지 할 생각은 아니었는데 자고 씻고 아침에 나오도록 하겠습니다. 세하 충성! So when I want you come but I can't find the words. Every time we say goodbye baby it hurts. When the sun goes down and the bell won't play, I'll always remember us this way. Every time